আপনারারে লইয়া যাইরাম জাফলং। আপনারা এই যে জিরো পয়েন্ট থাকি আমরা আপনারারে কিছু ভিডিও আজকে বানাইয়া দেখাইমু। এবং এখন আছি আমরা যে এলাকা, এই এলাকা থাকি আমরা জাফলং পর্যন্ত আপনারারে লইয়া যাইমু। আপনারা দেখউক্কা এক নজরে জাফলং। আজকে আমরা লগে আছি, আমি সাংবাদিক আমির হোসেন সাগর ও আমরার আহমদ আলী ভাই। আমরা আজকে আছি আপনারার লগে, আজকে সঙ্গ দিমু। আজকে দেখমু ঈদর বিনোদন করাত কেমন মানুষ আইছইন জাফলংর জিরো পয়েন্ট। আপনারা জানইন, দুটি পাতার একটি টুকরি হযরত শাহজালালের পুণ্যভূমি আমরার সিলেট অনেক স্পট রইছে যেটা পর্যটক অকলর লাগি খুব জনপ্রিয় এবং পর্যটক অকলর ভালা লাগে। আজকে আমরা এর আগে তো আমরা দেখছি শিশু পার্ক দেখাইছি, অন্য অন্য বিষয় দেখাইছি ঈদ উপলক্ষে। আজকে আমরা জাফলং যাইরাম, জাফলংর কিছু দৃশ্য আপনারারে দেখাইমু, কিন্তু যাওয়ার সময় আমরা রাস্তা থাকি আপনারারে কিছু দৃশ্য দেখানোর চেষ্টা করিয়ার। এই জায়গার নাম বরমসালে? জৈন্তা এলাকা। আমরা জৈন্তা এলাকা আছি, জৈন্তা এলাকা থেকে শুরু করছি আমরা আজকের লাইভটা। আপনারা লগে থাকবা এবং শেয়ার করবা। আমরা আপনারার লগে দেখি কতটুকু আপনারারে সময় দেওয়া যায় এবং আপনারা আমরারে কতটুকু সময় দেন। আমরা দেখি একটু ওদিকে দেখাও, আমরা আস্তে আস্তে দেখানির চেষ্টা করিয়ার আপনারারে। লগে থাকউক্কা আপনারা, আমরা দুইজন আছি, ইনশাআল্লাহ সঙ্গ দিমু আপনারারে। হাওর অঞ্চল দেখউক্কা, এই যে এলাকার পরিবেশটা খুবই সুন্দর, সুন্দর পরিবেশের মধ্যে দিয়ে এখন ড্রাইভিং করবা আমরার আহমদ আলী স্যার। উঠি যাউক্কা স্যার। স্যার গাড়িত উঠরা, ড্রাইভিং করতা আমরার, সিলেটের দিন টিভির গাড়িত উঠলা অউ তাইন। আপনারা কউক্কা চাই তানরে কিলা লাগের আজকে? হ্যাঁ? তাইন আজকে ড্রাইভিংর দায়িত্বে আছইন, আপনারা কেউ তানরে মাতাইবা না, যা মাতানির আমারে মাতাইবা। পয়লাউ আমারে কাট মারিছে। কাট নাই, আপনার গাড়ি স্টার্ট দেউক্কা। আমার পয়লাউ কাট মারিছে। প্রিয় ভিউয়ার্স সকল, আপনারা লগে থাকউক্কা, সুন্দর সুন্দর দৃশ্য উপভোগ করউক্কা, প্রাকৃতিক সৌন্দর্য এবং হাওর অঞ্চল, এই গ্রাম অঞ্চলের মানুষ সহ আমরা যাইরাম স্পটো, পর্যটন স্পট যেটা আছে জাফলং, জাফলংর জিরো পয়েন্ট দেখাইমু আপনারারে। লগে থাকবা ইনশাআল্লাহ। আইজ একটা গান গাইতে ইচ্ছা করে, বা তুমি গাইবায় নি না আমি গাইতাম? আপনে গাইলউক্কা, আমি তাল দিমু নে। না, না, তাল না, তুমি গাইলাও, আমি নাচমু নে। না, আপনারে নাচাইতাম চাইরাম না। আচ্ছা, নাই। আমি গাইলতাম। আমি গাইলে তো সিলেটি গান গাইমু, সিলেটি ছাড়া তো মজা পাই না। আমরা তো সিলেটি মানুষ, সিলেটি গান গাইতাম। গাইতাম নি? হ্যাঁ। আপনে কইরা নি গাইলিতাম। আলহামদুলিল্লাহ, আরম্ভ করউক্কা। গাইলেই না কিতা? আমরা জাফলং রাস্তা দিয়া শুরু করছি। আপনারা রাস্তা দেখউক্কা, রাস্তার বর্তমান অবস্থা খুবই সুন্দর আছে। এই পর্যন্ত যতখান দেখাইরাম, সামনে কিতা অইবো কইতাম পাররাম না। অউ দেখউক্কা গরু, গ্রাম অঞ্চলর গরুগুলা দেখউক্কা। জানা নেই, খালি গাই গরু এগুন, খালি গাই এগুন, সকলটি গাই, খালি দুধ দিত এগুন, এগুন তাহলে। এই যে গরু যার, গ্রাম অঞ্চলো কিন্তু এখন অনেক গরু আছে, বুঝছইন নি? দেখউক্কা কত গরু, দেখা নেই? অউ দেখউক্কা রাস্তার বান, আইল পার অইলাম অখন। আবার দেখউক্কা, জাফলং এলাকায় আপনাদের। গাইয়া গাইয়া আপনারা লাইভও করতা পারবা, গাইয়া গাইয়া গাড়িও ড্রাইভ করতা পারবা। এই গানটা নিয়া, গানটার ভিতরে সিলেটের সব কিছু আইছে সংক্ষেপের মাঝে। এবং সিলেট নিয়া গর্ববোধ করার মতো একটা গান। আপনারা গান দিয়া বুঝতা পারবা আপনারা। আমরা গান দেখাইতে দেখাইতে একটু গানটা গাইয়ে। ভুলছো না নি? আমার ভুলার কথা মা কমিউনিটি সেন্টার, এটা মা কমিউনিটি সেন্টার। তোমার কিতা গাড়ি? পরিবেশ দেখাইতারা, গান গাইতায়। ও দেখউক্কা, কত সুন্দর ধান ভাঙ্গাইরা মেশিন দিয়া। দেখরা নি? যাউক্কা। দেখরা নি আপনারা ন্যাচারাল দৃশ্য? আমি আছি। আয়ান চৌধুরী ভাই, thank you থাকার লাগি। আমি যে সময় আজকে 11টার সময় লাইভ করছিলাম, কইছিলাম যে জাফলং যাওয়ার চেষ্টা করমু, যদি বৃষ্টি কমে। বৃষ্টি কমছে বিধায় আমরা আমরার ওয়াদা রক্ষা করার চেষ্টা করিয়ার। আপনারা লগে থাকউক্কা এবং যারা আইবা আমার ভাই বন্ধু অকল, ভিডিওটা যদি একটু শেয়ার করইন, তাইলে ভালা লাগবে, বুঝছইন নি? সুন্দর পরিবেশ দেখাইমু আমরা আপনারারে। আপনারা মজা পাইবা। দরবস্ত বাজার, আমরা দরবস্ত বাজার আছি। এটা হলো দরবস্ত, দরবস্ত বাজার। অউ দেখউক্কা দরবস্ত লেখা আছে। অউ তো ইধর গরুর বাজার এখনো রইছে কিন্তু এখানে। এখনো গরুর বাজার রইছে, চলের গরুর বাজার। দরবস্ত গরুর বাজার। দরবস্ত। আর আমার অনেক ভাই বন্ধু আছইন, জাফলং বেশ কয়েকবার গেছইন। এই এলাকাগুলা পরিচিত আছে, তবে জাগা হয়তো না চিনার সম্ভাবনা বেশি, কারণ অইলো এখন তো পরিবর্তন অইছে, রাস্তাঘাট, বাজারহাট সব পরিবর্তন অইছে, দেখিয়াও বুঝরা। রাস্তার পরিবেশ খুবই সুন্দর, দুই পাশে গাছ। আপনার নেট প্রবলেম করছে। বুঝলাম না নেট প্রবলেম করছে কিনা, আমার এখানে কোনো প্রবলেম দেখার না। আমরা চেষ্টা করি আপনাদের ভালো লাগে। সুন্দর। ভাই, ওই, ভাই, ভাই। আমরা দেখাই মনে হয় নিদর্শন আছে, পাঠাইয়া অনেক এবং সুন্দর সুন্দর স্পটগুলা পাইরা আছে। এর লাগি আজকে দেখি জাফলংর অবস্থা কিতা। সুন্দর পরিবেশ, দেখউক্কা। বালু দি নিয়া বিল্ডিং বানাইলে বানাইস না। ভাই, বালু দি নিয়া বিল্ডিং বানাইলে বানাইস না। দেখরা নি সারিঘাটর সৌন্দর্য। দেখরা নি? সারিঘাটর নদী। সুন্দর লাগে নি? কমেন্ট করছইন। হ্যাঁ, রাস্তা তো এখন পর্যন্ত ভালা আছে। এখন তো রাস্তা দেখি তো আপনারা, যাইরাম আমরা। যতক্ষণ আইছি ভালা, এখন পর্যন্ত ভালা আছে, খারাপ রাস্তা এখনো পাইছি না। দেখি সামনে কিতা অবস্থা। এখন তো জৈন্তা রানী, যে জৈন্তা যার নামে অইছে, জৈন্তা রানীর ঘর অখান। জৈন্তা রানী আগে অনো বইতা, বইয়া তাইন বিচার আচার করতা, অউ ঘর বানাইছলা জৈন্তা রানী। জানো নি? ঘরটা এখনো স্মৃতি হিসাবে আছে। ওবায়দি আপনারা যাইতা পারবা না তার ঘর। না কিতা বা? কিতা বা এখানে? এটা যে স্পট, লালাখাল। লালাখাল। হ্যাঁ, লালাখাল যাইতা পারবা আপনে ওবায়দি। যা, 4 কিলোমিটার নি। হ্যাঁ, জৈন্তা। জৈন্তা নি। জি। মাসুম রানা। মাসুম রানা লেখছইন। তাও। আমরা চাই আপনারা যারা আছেন, অইছে। ওই যে রাস্তা বড় খারাপ, মনে হয়, পড়লাম আমরা ভাঙ্গা রাস্তা। আর এই সাইডে যত ব্রিজ, সব ব্রিজগুলা কিন্তু স্টিলর, লোহার ব্রিজ দখল করা। এখন পর্যন্ত যত ব্রিজ দেখলাম, লোহার ব্রিজ, আশা করি সব লোহার ব্রিজ। আর লোহার ব্রিজ ছাড়া পাইতাম না। রাস্তা খারাপ। জৈন্তার বাজার থাকি রাস্তা খারাপ দেখছি আমরা। তারা শ্রমিক অকল বই আছইন, মাল তুলিয়া দেইন রিক্সা দিয়া। দেখলে, অবস্থা খারাপ, চাকমার গাড়ি। যাই হোক, রাস্তার অবস্থা খারাপ, দেখো আপনারা। এই সাইডে আমরা আইছলাম আরামে, কিন্তু এই সাইডের তো অবস্থা বেশ ভালা নায়। মহিষ, দেখো, মহিষ। পানির মাঝে মহিষ খার। আর দেখো মহিষ। দাঁড়ানি মহিষ। মহিষগুলা দেখো কে? যাও। রাস্তার বেহাল দশা। আমরার সমস্যা অইলো গিয়া একটা, আমরার পর্যটন স্পটগুলার যে রাস্তাগুলা, রাস্তাগুলার আসলে তেমন একটা গুরুত্ব দেওয়া হয় না। দীর্ঘদিন থাকি জাফলংর এই রাস্তার বেহাল দশা। তামিম লেখছইন রাস্তা, আর রাস্তা খুব খারাপ। এই সাইডের অবস্থা কিন্তু খারাপ। এই টিভি। ইসলাম, কথা বলছো না এখানে। হ্যাঁ, দিন ইসলামরে কইরা কথা বলছো না কেন? অনেক রাস্তার কথা জিজ্ঞাসা, এখন তো রাস্তার অবস্থা। অইলো গি এক নজরে জাফলং। বুঝছইন? তখন তো আর কুনতা দেখাই দিচ্ছে, খালি রাস্তা দেখাই দিচ্ছে করে। রাস্তার যে পরিবেশ, সবাই সরকার। যাও। ব্রিজগুলা দেখছেন নি? স্টিলের ব্রিজ। আমরা সামনে দহগ্রাম, এটা যাইরা মোটরসাইকেল চালাইয়া, বাইসাইকেল চালাইয়া। যাও। এখন খুলিয়া ছবি তুলো। ভাই, ভাই, আপনার ফেস দেখান, আমার ফেস দেখাইতাম। আমার ফেস তো দেখাইছিলাম, তোমাকে দেখাইতাম না। এই যাই হোক, দেখানোর চেষ্টা করলাম। কত আমি আছি, কত আছে খালি গুতার মোটরসাইকেল, দেখছো? জানাই নি? মোটরসাইকেলে খালি গুতার। লগে থাকউক্কা, আপনারার লগে আমরা আছি ইনশাল্লাহ। আমরা চেষ্টা করলাম আপনারারে। হ্যাঁ, আমরা চেষ্টা করলাম আপনারারে। হ্যাঁ, আছইন নি বালা? সব বালা থাকউক্কা। অসুবিধা নাই, আমরা যেহেতু আছি আপনারার লগে। আপনারা যারা প্রবাসে আছেন, চিন্তার কোনো কারণ নাই। সিলেটের ম্যাগাজিন টিভি আছে যেহেতু, সব জায়গা আপনারা দেখতে পারবা, এনজয় করতে পারবা। ওয়াও, মাসুম রানা আছেন, wow, thank you. আচ্ছা, আমরার লগে, আমরা দেখি আপনারা আপনারা দেখাইবার লাগি ওটা সাফল্য হইব। তাহলে, ঠিক আছে? আমিও আছি। Thank you. আমরা দেখাই আপনারা, দেখাই। শেয়ার করো। ভাই, সুখে আছো না? আমি বড় দুঃখে আছি। আরে দুঃখ হইব। আমি বড় দুঃখে আছি, দুঃখে আছি। আও দেখো, দেখো, জানি, নৌকা আর ইন্ডিয়া, আর বাংলাদেশর টমটম গাড়ি, ও নৌকা টমটম গাড়ি যায়। বুঝছেন? সুন্দর লাগে রাস্তা, ও নৌকা। কি মজার রাস্তা। ডরাইরা মনে হয়, খাইতে আসলে, আইতা না রাস্তা দেখিয়া। হ্যাঁ? না, এই ভাই, রাস্তা ঠিক হয়ে যাবো। রাস্তা ঠিক তো ওর আজ কয়েক বছর থাকি। যারা এই রাস্তা পুষ্কুনি হয়ে গেছে, গোসল করা যাইব। আর যে দুনিয়াওয়ালা আইলে দুই হয়ে যাওয়া যাইব। দেখছেন? দেখা যাইব খালি মোটা মোটা ট্রাক আর পাথর। ও দেখো কত বড় ট্রাক পাথর বলে। ও পাথর, পাথরের দৃশ্য দেখে নাও। ডাইনে বাউয়ে পাথর, আর গাড়ি যখন পাইবা পাথর, গাড়ি, ট্রাক, এই যে ক্রাশার মেশিন, কত কথা কইবা খালি, ও তো। তামাবিল এরিয়া। জাফলং যাইতা চাইছিলা, কিন্তু ইটা দেখিয়া যাইতা কিলা, তবে কিছু জাগা আমরা রাস্তা ভাঙ্গা দেখছিলাম, অখন দেখা যার কিছু ভালা দেখা যার। এটা মসজিদ। এই যে কত সুন্দর সুন্দর দৃশ্য দেখাইলাম, মন তো খারাপ হওয়ার কথা নাই। এরকম চাই চমৎকার দৃশ্য, গাড়ি, বাড়ি, গাড়ি সব তো আছে কেন? খারাপ হইতে পারে। আমরা কিন্তু আপনার মন কিছু করতাম পারলাম না। কত সুন্দর সুন্দর রাস্তা দেখা যায়। কত মজা, বেশ। আঁকা বাঁকা উঁচু নিচু রাস্তা। এটা আর ওই তো জাফলং গেছি মনে হয় ফাঁকা নিতে নাকি? রাস্তার অবস্থা তেমন একটা ভালা না, হয়তো রাস্তার অবস্থা তেমন ভালা না, ওই তো। এর নাম কিতা বা? জাফলং আসাম পাড়া। VIP road, road নিচা। জাফলং VIP road, ওটা হলো মেইন রোড। ছাগল ওটা আইরা জাফলং থাকি, তারা আইছে, আমরা তো যাইরাম। তারা জাফলং থাকি আইছে, আমরা তো বাবা, আসলে আমরা যাওয়া, তো মেলা পাই যাবো। ওখানে পর্যটক হকলে ভিতরে দিচ্ছে না তো। ওখানে স্কুল বানাই দিচ্ছে। এখানে যারা এবার দোকান দোকান বই গেছে, যারা যারা। চা বাগান মুতিয়া ভরাই ফেলাইছে। ওই যে, মাঝে মাঝে ছবি টবি তুলতে গিয়া। ও তো গাড়ি নিয়ে আবার এটা ঠেলা, ওই সময় তো বড় বড় গাড়ি নিয়ে আসতো না। হাফিজ জাফলং কলেজ করছে, হাফিজ মজুমদার কলেজ স্কুল ও এরিয়া। ও দেখউক্কা, অনেক সুন্দর কলেজ এবং স্কুল, বিভিন্ন প্রতিষ্ঠান করা অইছে। হাফিজ মজুমদারর করছইন, এই এলাকারই সর্দার হাফিজ মজুমদার। খুবই সুন্দর বাংলাদেশর মাঝে, মানে, উন্নত মানর শিক্ষার লাগি এটা একটা বড় ভূমিকা পালন করবো এই কলেজ এবং স্কুল। ওগুলো গেট। এটা কিতা জল বিল্ডিং কয় নি? জল বিল্ডিং কিতা কয় যখন দেখতে। হযরত রূপল শাহ মুকামবাড়ি। আবার আমরা ব্রিজ পারাইমু, ঐতিহ্যবাহী স্টিলর ব্রিজ। বহুত ব্রিজ পারানি লাগে জাফলং যাইতে অইলে, কিন্তু সব স্টিলর ব্রিজ। প্রাণী সম্পদ, marine drive office ইটা, জাফলং। খুবই সুন্দর রাস্তা, এই সাইড রাস্তা ভালা আছে, আর অনেক কিছু রাস্তা আমরা খারাপ পাইছি, আর মোটামুটি ভালা লাগে এরকম রাস্তা। ও তো কোনো স্কুল অইবো না নে? ও রাস্তা খারাপ আবার। রাস্তা আবার খারাপ। যাউক্কা। সীমান্ত সম্মেলন কেন্দ্র। দেখো তো পাথর একটা, কি জাত পাথর? এটা পাথরর টিল্লা মনে হয়, টিল্লা দিয়ে কাটিয়া আনা হয়। দেখো নি? যাওয়া পাথর। এগুলা ইন্ডিয়া থাকি আনা অইছে, ইন্ডিয়ার পাথর এগুলা। আমরা সামনে তামাবিল যাচ্ছি। রাস্তার বেহাল দশা, এই রাস্তা দেখা তো অবস্থা খারাপ। রাস্তা, রাস্তার মাঝে ঠেক অই গেছে। এত লাখ লাখ টন ওজনের গাড়ি যায় এই বায়দি প্রতিদিন, কিন্তু এই রাস্তা কিলা যাইতো আপনারা বলতা। যাও কাছে, এটা পাথর তো গাড়িও আনছে। এই যে গাড়ি পাথর ফেলার, এটা ইন্ডিয়ান গাড়ি। সরাসরি ইন্ডিয়া থেকে আইছে, ওটা হলো। এটার নাম্বারও ইন্ডিয়ান, ওটা হলো ইন্ডিয়ান নাম্বার। ওই যে। এটা লাগলো। কাম চলে রাস্তা, কাম চলে রাস্তা ঠিক অই যিবো। বিভিন্ন দিকে আসা যায়। তবে গাড়ির কাম শেষ আজকে। গাড়িটা গোসল করাই দিব, ওটা জেট পাউডার। হ্যাঁ? সারফেস কেন লাগবে নি? গাড়ি তো আর যার অবস্থা তো খারাপ। দেখো রাস্তার অবস্থা, এখানে বেহাল অবস্থা। দেখা নি? ও দেখো ইন্ডিয়ান গাড়ি আইয়া হইয়া বইছে সিফাত। এগুলা ইন্ডিয়ান গাড়ি। ইন্ডিয়ান। রাস্তার অবস্থা খুবই খারাপ। তাহলে তামাবিল, জানো? ইন্ডিয়ার গাড়ি ও রাস্তা দিয়া আয় বাংলাদেশ। ওই যে গাড়ি আর, হ্যাঁ? ইন্ডিয়ান গাড়ি আমার হ্যাঁ, আমার থাকি, ভাই, আমার ইন্ডিয়ান গাড়ি আমার মাল লইয়া। এই যে ইন্ডিয়ান গাড়ি, তার নাম্বার দেখো, ওই যে খাড়া গাড়ি, এটা ইন্ডিয়ান, পিছেরটাও ইন্ডিয়ান। এটা ইন্ডিয়া থেকে এসেছে বাংলাদেশ। রাস্তা দিয়া বাড়ি। ভাই বন্ধু, এখন ঘুরে গেলা নাকি তার রাস্তা দেখিয়া? ভাই বন্ধু, এখন ঘুরে গেলা নাকি তার রাস্তা দেখিয়া? না তো, রাস্তা দেখিয়া হরছে না, তারা কষ্ট লাগে। আমরা যাই না, আমরা কষ্ট দেখি, তারা কষ্ট লাগে। রাস্তার যে অবস্থা, মাথায় কিন্তু আমাদের মাথা মুট আছে। রাস্তার অবস্থা দেখে মাথার মুট গেছে কিন্তু। সীমার মাঝে ইয়া বই রইছে দুইটা। হ্যাঁ? গাড়ি, গাড়ি গেছে। অবস্থা, কাম শেষ। যাবো প্রায় জঙ্গল। না, সামনে গেলে, সামনে গেলে। না, জাফলং। ডাইনে নি? হ্যাঁ, ডাইনে আমি যাও। হ্যাঁ। রাস্তা জাফলং, সোনার জাফলং আইছি রে। ইয়া মালিক, ইয়া মালিক। ভাই সাহেব, অকল ডরাই গেছে মনে হয়, কমেন্ট করা না, ডরাইয়া রাস্তা দেখিয়া। হ্যাঁ? রাস্তা দেখিয়া আমরা ডরাই গেছি। ওরা চিনে না কিতা? বেশি দিন তো আছে, আসবে। ওয়াও, কিতা ওয়াও। কও তো কিন্তু, হ্যাঁ? আমরা জুয়েলারি জাগাত রইছি নি, তোমরা বুঝো। ভাই, বুঝো। দেখো নি? সোনার জাফলং, চকর জাফলং, পাকানি জাফলং। সোনার জিঞ্জিরায় আমার পড়িয়া রইল জাফলং রে। রাস্তা ওয়াও, রাস্তা ওয়াও, ওই দেখো রাস্তা ওয়াও। রাস্তা ওয়াও। ওয়াও হয়ে যায়নি। হয়তো পর্যটন আইছইন তারা পাকানিত। দেখরা নি? গাড়ি আর গাড়ি। আরে বাবা রে বাবা, বেতাল অবস্থা। তারা কত হাজার গাড়ি, কত হাজার মানুষ। অবস্থা বেহাল অবস্থা। গাড়ি মানুষ কোনটার অভাব নাই, হ্যাঁ? এই যে, এই যে। অভাব নাই কোনটার, দেখো, মানুষর অভাব নাই, গাড়ির অভাব নাই। একদম ভালো না, দেখো। এই যে অন্য রকম। তুমি যাও, তুমি যাও, তুমি যাও। ভালো আছেন? আমি তো ওখানে তো অনেকক্ষণ বসে থাকলাম। আপনারা দেখছেন, অনেক পর্যটকরা আইছইন জাফলং, অনেক বড় বড় গাড়ি লইয়া। নিষেধ? আচ্ছা, ঠিক আছে। লক হইছে, লক হইছে? লক করছো? আগে লন দেখি। কি হারমোনি? এই যে আমরা এই যে আমরা খাইছেন স্যার, আমরা। এই যে আমরা যাও তুমি। মাথা আনলে সুন্দর করো। ওরে বাবা রে বাবা। মাথা বলে সুন্দর করতাম। এই যে আমরা খাইলে আমরা, আমরা। এরা সাগর ভাই, আপনি কই? আমরা জাফলং আছি, জাফলং। জাফলং পর্যটন স্পটও আছি আমরা। আমরা যাইমু একটু পরে নিচে, আপনারা দেখবা, লগে থাকুকা। এই যে আমরা খাইলে আমরা, আমরা। কিতা রে? এই যে আমরা, এখানে আমরা। তুই কিতা? গাড়ি লিয়ে আইছিস না? আছস তো ভালা, না নি? হ্যাঁ। না, আছি ভালা। আছস নি ওখানো? এরকম ভালা আছো? ও তো আছি ভালা। হ্যাঁ, নাও যাইতাম। ওই, মানুষ কেমন আছইন? সাংবাদিক নি? কোথায়, কোথায় না এটা? এই যে আমরা, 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 আমরা। লাইভ চলে নাকি তাহলে? হয়। আয়, আয়। ঝামেলা লাগাই না, জান। না, ঝামেলা লাগতো না। ভালা থাকউক্কা, আমরা আবার হামাইরাম। এখন লাইন কাটি দিমু। ওই যে ইন্ডিয়া ডাউকি, জানো নি?